ইনশা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আশা করি আপনারা যে যেখান থাকি ভিডিও দেখরা, ভালা আছইন, সুস্থ আছইন। আপনারার লাগি দোয়া রইল, আমার লাগিও দোয়া করবা। দেখউক্কা, এক ভাইয়ে মেসেজ দিয়া কইরা, "ভাই, আমারে শত শত হাজার হাজার মানষে অনলাইন ভালোবাসা দেইন, খুব আনন্দ লাগে। এরারে আমি চিনিও না, জানিও না, কিন্তু তারা সব সময় আমারে মায়া করইন, সুন্দর কমেন্ট করইন, সাপোর্ট করইন সব সময়। ভালা জিনিস।" বাদে মেসেজর মাঝে লেখছইন ভাইয়ে, "কিন্তু" বলা বাদে মেসেজটা পড়িয়া দেখলাম যে ভাইয়ে লেখছইন, নিজর যে পরিচিত ফ্রেন্ড বন্ধু কউক্কা, ইষ্টি গুষ্টি কউক্কা, পরিচিত এলাকার মানুষও কউক্কা, তারা ভাইরে বিলে খুব হিংসা করে। দেখউক্কা ভাই, আপনে যেহেতু মেসেজ দিছইন, আপনার কমেন্টটা আমি তুলতাম পারছি না, বা যদি আমার কুনু ভিডিওত কমেন্ট দিতা, তে অবশ্যই আমি আপনার কমেন্ট তুলা গেলনে, মানুষে দেখলানে। বাট যাই হোক, thank you message দেওয়ার লাগি। তো আমি একটা জিনিস আপনারে কইমু ভাই, দেখউক্কা, আমি কুনু জ্ঞানী মানুষ নায়, আর আমি কুনু পণ্ডিত নায়। আমি যে একটা বুঝি ভাই, অকটাউ আমি কই আর তুলিয়াও ধরি। দেখউক্কা, আপনে যে নিজর মানুষর কথা কইরা, আমরা যতটুকু বয়স অইছে, আমরা দেখিয়া আইরাম যে একটা কথা আছে, বিশ্বনাথী একটা কথা আছে যে নিজর মানুষরে সারা জীবনও যদি খাবাও নায়নি, খুশি করতা পারতায় নায়। কিন্তু বারা একজন মানুষরে যদি আপনে ছোট অঙ্কর কিছু টেকাও দিয়া কুনু সময় সাহায্য করইন যদি, তারা আজীবন ইটা মনো রাখে। আর নিজর মানুষে মনে করে যে আমার তো আছে, খাবাইরো, খাবাইরো। তারা মনে করে যে নে, ইটা যেরা প্রবাস আছইন নানি, এরা তারার মনে হয় কর্মচারী, নাইলে তারা এরার গেছে পাইবো। কিন্তু আসলে ইটা নায়। মানুষ প্রবাস থাকি যায় নানি, গিয়া ইষ্টি গুষ্টি নিজর গরিবরে সাহায্য করে মানবতার খাতিরে। এর বাদে তারার বিদেশ যেরা আইয় নানি, তারার মেন্টালিটি একটু চেঞ্জ অইযায় যে আল্লায় আমরারে ভালা জাগাত রাখছইন, এরা গরিব, এরারে সাহায্য করি। কিন্তু ভাই দেখউক্কা, এমন এক দুনিয়া আইছে এখন নায়নি, আগর মানষে তুমার যদি কুনতা খাইতো, সব সময় গুণগান গাইতো, কিন্তু এখন নিজর মানষে কিতা করে, খায় তো খায় ঠিক আছে, আর গলার তলে গিয়া হারলে নায়নি, এর বাদে যে সময় আরবার ফিরিয়া আইবো, আর যদি দেইন না আপনে কুনতা, তো কিতা অয় জানইন নি? আপনার খরেদি গিয়া আপনার মাত অইন্যর গেছে মাতবো, বদনাম করবো। এইটাই আসলে বাস্তব। কিন্তু আমি একজনে মনে করি নিজর গুরে খাবানি থাকি পরার গুরেও খাবানি ভালা কিছু কিছু ক্ষেত্রে। আসলে thank you ভাই, কন্ট্যাক্ট করছইন। আর আশা করি আপনে বুঝছইন। ভালা থাকউক্কা, সুস্থ থাকউক্কা। আসসালামু আলাইকুম।